ٹی وی 11 کے اردو خبر نامے میں آپ تمام کا استقبال ہے۔ شہر حیدرآباد میں بقرعید کے موقع پر بقرعید کی قربانی کے حصے کے نام پر عوام کو دھوکہ دینے والی ٹولی کو ساؤتھ ویسٹ زون کی پولیس حبیب نگر نے اسے گرفتار کر لیا ہے۔ تفصیلات کے مطابق بقرعید کے موقع پر قربانی کے نام سے حصے کے نام سے کم داموں میں ایپ کے ذریعے تین جگہ پر سٹال لگایا تھا اور لگا کر لوگوں کے پاس سے لاکھوں روپے وصول کیے۔ اس کے بعد عید الاضحیٰ کے دن یہ لوگوں کا موبائل سوئچ آف آنے کی وجہ سے عوام کافی پریشان ہو گئی۔ اس کے بعد مقامی پولیس کو اس کی اطلاع دی ہے۔ حبیب نگر پولیس کے علاوہ دیگر پولیس اسٹیشن میں بھی یہ آرگنائزیشن کے خلاف کمپلینٹ دیا تھا۔ بہرحال حبیب نگر پولیس نے ایک اسپیشل ٹیم بناتے ہوئے ساؤتھ ویسٹ زون کے ڈی سی پی آئی پی ایس ادے کمار مسٹر ادے کمار کی صدارت میں یہ کام کو انجام دیا گیا ہے، جس میں تین لوگوں کو گرفتار کر لیا ہے اور ان کے پاس سے بڑے پیمانے پر رقم کو بھی ضبط کی گئی ہے۔ ہمیں جو اطلاع مل رہی ہے، حبیب نگر پولیس نے 23 لاکھ روپے کی رقم اور ایک لینوو کا لیپ ٹاپ کے علاوہ دیگر لیپ ٹاپس اور دیگر پین ڈرائیو اور موبائل فونز کے علاوہ دیگر چیزوں کو سیز کیا ہے۔ بعد ازاں میڈیا سے بات چیت کرتے ہوئے ساؤتھ ویسٹ زون کے ڈی سی پی مسٹر ادے کمار آئی پی ایس نے تفصیلات بتائے ہے۔ یہ لوگ موبائل کا ایک ایپ بناتے ہوئے بقرعید عید الاضحیٰ کے موقع پر، جو ہر سال کی طرح اس سال بھی مسلمان قربانی کا حصہ دیتے ہیں، حصے کے نام سے کئی مسلمانوں کے پاس سے بڑے پیمانے میں رقم لوٹ کر یہ فرار ہو گئے تھے۔ بہرحال حبیب نگر پولیس نے ان لوگوں کو حراست میں تینوں کو لے لیا اور ان کے پاس سے 23 لاکھ کی رقم کو سیز کیا، ساتھ ہی میں موبائل فونز کے علاوہ لیپ ٹاپ اور دیگر چیز پین ڈرائیو کے علاوہ دیگر چیز بھی سیز کی ہے۔ بعد ازاں میڈیا سے بات چیت کرتے ہوئے ساؤتھ ویسٹ زون کے ڈی سی پی مسٹر ادے کمار آئی پی ایس نے ساری تفصیلات بتائے ہے۔ خدمت فاؤنڈیشن کی نام سے یہ فیک آئی ڈی بناتے ہوئے لوگوں کو بیوقوف بنا کر دھوکہ دیتے ہوئے لاکھوں کی رقم لوٹ لیے تھے۔ بہرحال پولیس نے ان لوگوں کو بڑی چکر سے تینوں کو حراست میں لے لیا اور آج پریس کانفرنس کرتے ہوئے ڈی سی پی نے اس چیز کا خلاصہ کیا ہے۔ اس موقع پر حبیب نگر کے انسپکٹر رام بابو اور کے شیو کمار ایس آئی اور سندیپ ایس آئی کے علاوہ انوشا اومین پولیس کانسٹیبل اور کرائم اسٹاف ڈی سری کانت پولیس کانسٹیبل، احمد اللہ شاہ خادری کانسٹیبل، ٹی پرشانت کانسٹیبل حبیب نگر پولیس اسٹیشن کے لوگوں کو کمشنر سے سفارش کرتے ہوئے انہیں ایوارڈ دینے کا ڈیمانڈ بھی کیا ہے اور سفارش بھی کی ہے۔ اس موقع پر دنیش کمار اور سی ڈی آر کی ٹیم بھی موجود تھی۔ ڈی ادے کمار نے آئی پی ایس نے بات چیت کرتے ہوئے سارے تفصیلات بتائے ہیں۔ اس موقع پر ڈی سی پی ساؤتھ ویسٹ زون کے ڈی سی پی مسٹر ڈی ادے کمار آئی پی ایس کے علاوہ ایڈیشنل ڈی سی پی اشفق کے علاوہ ساؤتھ ویسٹ زون کے ایڈیشنل ڈی سی پی کے علاوہ اے سی پی فیاض بھی موجود تھے۔ آئیے دیکھتے ہیں ٹی وی 11 کی ایک خاص رپورٹ۔ ناظرین، جو لوگ ہمارے اس ٹی وی 11 چینل کو یوٹیوب پر سبسکرائب نہیں کیے ہیں، فوری یوٹیوب پر سبسکرائب کریے، لائک کریے، کامنٹ کریے، شیئر کرنا نہ بھولیے، ٹویٹر، فیس بک، انسٹاگرام پیج کو فالو کریے۔ మాకు ఈ 17th రోజు ఒక కంప్లైంట్ వచ్చింది ఇక్కడ మన హబీబ్ నగర్ పోలీస్ స్టేషన్లో. 17th రోజు ఈవినింగ్ 9:00 ఒక కంప్లైంట్ వచ్చింది. దాంట్లో కంప్లైంట్ ఏంటంటే ఈ బక్రీద్ ఫెస్టివల్కి ఇది కిడ్మత్ ఫౌండేషన్ అని ఒకటి వీళ్ళు రిజిస్టర్ చేశారు. మొహమ్మద్ నజీర్, మొహమ్మద్ జాఫర్ అహ్మద్ అండ్ మొహమ్మద్ అష్ఫక్, ఈ ముగ్గురు ఒకటి ఫౌండేషన్ ఇట్లా ఈ దీంతో చేసినట్టుగా ఒక డాక్యుమెంట్ క్రియేట్ చేసి ఒక ఫౌండేషన్ చేసినారు. దీంట్లో యాక్చువల్గా బక్రీద్ పండగకి అందరూ కుర్బానీ చేసి హిసాబ్ ప్రకారం ఇస్తారు కదా, కొంతమంది ఏజ్డ్ పీపుల్ కానీ కొంతమంది బయట తెచ్చుకొని కోసుకోలేని వాళ్ళు ఉంటారు కదా, కుర్బానీ ఇవ్వలేని అంటే వీళ్ళకి మనీ ఇస్తారు. ఒక యూనిట్కి 2800 రూపీస్ లెక్క వాళ్ళకి, ఒక్కొక్కళ్ళు 10 యూనిట్స్ బుక్ చేసినారు, ఒక్కొక్కళ్ళు 5 యూనిట్స్ బుక్ చేసినారు. అట్లా వీళ్ళు ఆన్లైన్లో పైసలు తీసుకున్నారు, కొంతమంది దగ్గర డైరెక్ట్ తీసుకున్నారు, కొంతమంది దగ్గర గూగుల్ పే ద్వారా తీసుకున్నారు. తీసుకొని అట్లా టోటల్గా వీళ్ళు
దాదాపు ఈ మన ఓన్లీ మన మల్లెపల్లి ఏరియాలోనే 421 మెంబర్స్ దగ్గర మనీ కలెక్ట్ చేసినారు. అట్లా సిటీ మొత్తం మీద కూడా దాదాపు వీళ్ళు 2179 మంది దగ్గర టోటల్గా మనీ కలెక్ట్ చేసినారు వీళ్ళు. అయితే వాళ్ళ దగ్గర ఈ హిసాబ్ ప్రకారం కలెక్ట్ చేసినారు. చేస్తే మన దగ్గర ఇమీడియట్గా ఆ రోజు పాపం వాళ్ళు మార్నింగ్ 11 దాకా 12 దాకా చూసినారు. మటన్ తీసుకొస్తారేమో మనం హిసాబ్ వైజ్గా పంపిద్దాం అనుకుని చూస్తే వాళ్ళకి సాయంత్రం దాకా మటన్ తీసుకురాలేదు వీళ్ళు. తీసుకురాకపోతే సాయంత్రం మనకి 9:00 టైంలో 17th రోజు కంప్లైంట్ ఇచ్చినారు. కంప్లైంట్ 17th జూన్లో కంప్లైంట్ ఇస్తే ఇమీడియట్లీ ఎఫ్ఐఆర్ చేసి ఇది మొత్తము మేము ఇన్వెస్టిగేషన్ స్టార్ట్ చేసి ఆ రోజు నుంచి దీని మీద వర్కౌట్ చేసి వీళ్ళ ముగ్గురిని పట్టుకోవడం జరిగింది. పట్టుకోవడం జరిగితే ఇప్పుడు మన దగ్గర పోయిన అమౌంట్లో మా దగ్గర ఒక కేసు రిజిస్టర్ అయింది. ఇది 234/24 దీంట్లో 406, 420, 467, 468, 471 దీంట్లో ఏంటంటే అసలు వీళ్ళు ఈ యాక్చువల్గా ఇది రిజిస్టరే చేయలేదు. ఇది అగ్రిమెంట్ ఆఫ్ చేయకుండా వీళ్ళే సొంతంగా డాక్యుమెంట్ తయారు చేసుకున్నారు. ఎక్కడ కూడా వీళ్ళు సిస్టమ్ ప్రకారం చేయలేదు. ఎక్కడ కూడా ఇవన్నీ కూడా ఫేక్ డాక్యుమెంట్ క్రియేట్ చేసి ఒక మేమేదో ఫౌండేషన్ స్టార్ట్ చేసిన బట్టి చేసి ఈ మనీ కలెక్ట్ చేసినారు. మేము మా ఏరియాలో పోయిన ఇది 421 మెంబర్స్ దగ్గర నుంచి పోయిన మనీ కూడా దాదాపు అంత కలెక్ట్ చేయడం జరిగింది. వీళ్ళ దగ్గర రికవర్ చేసాము. ఇప్పుడు 23 lakhs రికవర్ చేసి ఇవన్నీ కూడా వీళ్ళని ఈరోజు మనం కోర్టులో ప్రొడ్యూస్ చేయడం జరిగింది. అయితే పబ్లిక్ చెప్పేది ఏంటంటే ఇట్లాంటి వాళ్ళు చెప్పే మాటలు నమ్మొద్దు. ఎవరైనా కూడా మోసం చేస్తారు. దాంట్లో దేవుడు లేదు, మతం లేదు, ఏం లేదు. పైసలు వస్తున్నాయంటే ఎవరైనా మోసం చేయడానికి ముందుకు వస్తారు. కాబట్టి ఎవరిని కూడా ఇట్లాంటి మోసగాళ్ళని నమ్మొద్దని నేను చెప్తున్నా క్లియర్గా. ఎందుకంటే మనకి ఈ రోజుల్లో ఎక్కువ అయ్యేది ఓన్లీ మన ఆన్లైన్ ఫ్రాడ్ ఎక్కువైతున్నాయి. తర్వాత నమ్మించి మోసం చేసి కేసులు ఎక్కువైతున్నాయి. కాబట్టి నేను ఈరోజు మేము ఇమీడియట్లీగా ఎఫ్ఐఆర్ కాగానే అభిమనర్ ఇన్స్పెక్టర్ వాళ్ళ టీము వాళ్ళ ఎస్ఐ వాళ్ళ సిబ్బంది అంతా కూడా తర్వాత ఏసీపీ ఆసిఫ్ నగర్ తర్వాత గోల్కొండ ఏసీపీ గారు ఇప్పుడు ఇన్ఛార్జ్ ఉండే సార్ లీవ్లు ఉంటే ఎస్ఎల్డీసీపీ గారు వీళ్ళందరూ కూడా ఇన్వాల్వ్ అయ్యి ఈ కేసులో ఉన్న అందరిని ముగ్గురిని పట్టుకోవడం జరిగింది. ఇప్పుడు రికవర్ చేసి ఈరోజు మనం కోర్టులో ప్రొడ్యూస్ చేయడం కూడా జరిగింది. లేవు అయినా వెరిఫై చేస్తాం. ఇంకా ఎక్కడ వేరే కాడ ఉన్నాయేమని కూడా ఉన్న మా దగ్గర దొరికినవి మాత్రం 421 మాత్రం మొత్తం మల్లెపల్లి ఏరియా ఏరియా వాళ్ళ దీంట్లో 23 lakhs రికవర్ అయింది. మిగతా దీనికి దీని వెనక ఇంకా వీళ్ళు వేరే వాళ్ళకి ఎవరికి ఇచ్చినని చెప్తున్నారు. అది ఎఫ్ఐఆర్ చేసిన తర్వాత వాళ్ళు వీళ్ళని మళ్ళీ కోర్టు ద్వారా తీసుకుని మళ్ళీ ఇంటరాక్షన్ చేసి మొత్తం రికవరీ చేస్తారు. 400 మన ఫిలిం నగర్లో కేసు రిజిస్టర్ అయింది. అయితే దీంట్లో కేసు కాకపోయినా కూడా మేము ఎవరెవరి దగ్గర అందరు కంప్లైంట్ ఇవ్వలేరు కదా. 2800 రూపాయల కోసం పోలీసులకు కంప్లైంట్ వాళ్ళందరూ లిస్ట్ కలెక్ట్ చేసాము. వీళ్ళ దగ్గర కూడా ఆ లిస్ట్ మేము డౌన్లోడ్ చేసాము. ఇదంతా కోర్టుకు సమర్పిస్తాం. వీళ్ళు ఎంతమంది దగ్గర పైసలు తీసుకుని వాళ్ళ డీటెయిల్స్ కూడా వాళ్ళ కొంతమంది స్టేట్మెంట్స్ కూడా రికార్డ్ చేసాము. ఈ అమౌంట్ అంతా కూడా కోర్టు ద్వారా అందరికీ ఇచ్చడానికి మేము ట్రై చేస్తాం. దీంట్లో ఉన్నారు కదా దీంట్లో వీళ్ళందరూ ఏదో మనం పోయి ఒక మేకపోతును కొనుక్కొచ్చుకోలేము, వేరే తెచ్చుకోలేము, వీళ్ళకి కొన్ని పైసలు ఇస్తే మనకు ఒక హిసాబు వస్తుంది, మనం వేరే వాళ్ళు పంచుకోవచ్చు అనే ఉద్దేశంతో కష్టపడలేని వాళ్ళు ఈజీగా ఉంటుంది, మన ఇంటికి డెలివరీ లెక్క ఉంటుంది అనే ఉద్దేశంతో వాళ్ళు చేసినారు. మా దగ్గర పోయి 23,61,500 పోయినాయి. దాదాపు మ్యాక్సిమం రికవర్ చేసినా మిగిలిన పోలీస్ స్టేషన్లో కూడా ఏమైనా ఉంటే వాళ్ళు కూడా ఇప్పుడు వీళ్ళు కోర్టు ద్వారా తీసుకొని రికవర్ చేసుకోవడానికి ఛాన్స్ ఉంటుంది. లాస్ట్ ఇయర్ కూడా చేసినారంటే లాస్ట్ ఇయర్ ఇచ్చినారు మన మటన్ అందరికి. అప్పుడు కంప్లైంట్ లేదు. 2 సంవత్సరాల మించి చేస్తున్నారు వీళ్ళు. 2-3 సంవత్సరాల మించి పబ్లిక్ నమ్మారు ఇదంతా. నిజంగానే మనకు తెచ్చిస్తారు. ఇంట్లో కూర్చుంటే మనం తెచ్చుకోలేము, మార్కెట్ పోయి కొనుక్కోచుడు, కోపించుడు, దాన్ని హిసాబు చేసుడు అనేది కొద్ది కష్టమైన పని. ఇది ఈజీగా ఉంటుందని వీళ్ళని నమ్మి 2-3 సంవత్సరాల మించి చేస్తున్నారు. ఇది పోయిన సంవత్సరం ఎక్కడ సేమ్ చేసినారు కానీ ఎక్కడ మనీ వాళ్ళకి ఎవరికి కూడా మటన్ పంపకుండా ఉండలేదు. అందరికీ అందరు పంపారు. ఈ సంవత్సరం మాత్రం మోసం చేశారు వీళ్ళంతా.